މިސާލަކަށް އަޅުގަނޑުމެން މީގެ ވަރަށް ކުރީ، ދެތިން ހަތަރު އަހަރު ކުރީގަ އަޅުގަނޑުމެން ޗައިނާގެ މިސާލަކަށް އޮފީހެއް ހެދި. އޭރުގަ އެއްވެސް ބަޔަކަށް އެއީކީއެއް އެހާ މުހިއްމު ކަމެއް ގޮތުގަ ނުފެނުނު. އެކަމު އައިސް ޔޫރަޕްގެ އިޤްތިޞާދު ގޮސްގެން އެންމެ ފަހުން ނިމުނުއިރުގަ ޗައިނާއިން އެންމެ ގިނަ މީހުން މިއައީ. ދެން ޗައިނާ އެންމެ ގިނަ މީހުން އައިރުވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަނީ ޗެންޑޫއިން މި އައީ. ޗެންޑޫއަކީ ޗައިނާގެ އަވަށްތަކަށް ބަލާއިރު ވަރަށް ކުޑަކުޑަ ތަނެއް. އެހެންވީމަ، އެއޮތީ އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއްގެ ކޮންޓްރިބިއުޝަނެއް ކުރެވިފަ. ދެން ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް އެނގޭ މި ހަމަ ޓްރެވަލް ދާއިރާގެ ވަރަށް ގިނަ ބޭފުޅުންގެ ވަރަށް ބުރަ މަސައްކަތް. އެކަމު އަޅުގަނޑުމެންނަށް ވެސް އޭގަ ރޯލެއް ކުޅެވިފައޭ އަޅުގަނޑުމެންގެ ވާހަކައަކީ އޮތީ.